尋晚至凌晨本港受到強風暴雨吹襲，今朝早有西灣河街坊上傳影片，顯示住宅室外位置有大充氣水池喺暴風中被吹走，希望執到嘅住戶同佢聯絡。點知貼文一出，即刻引嚟網民炮轟，指天文台早就預料到蘇拉風力驚人，樓主竟然唔好好固定水池，話樓主好自私。部分人留意到除咗水池，畫面內其他物品都好危險，紙張凳如果吹走飛跌到街上，後果可大可小。其後樓主家人回覆話，今次係收拾上出現誤會，會吸取經驗，下次會做好防風準備。但仍有網民難以接受，認為好彩冇整親人或者整爛人哋財物，好明顯係你哋疏忽。